지금 링하고 마크라메 줄이 있는데요. 줄을 지금 긴 줄을 반을 접어서 반을 접으셔서 요 반의 중앙을 지금 링에다가 걸어주세요. 중앙에 걸어서 빼주세요. 그러고 지금부터 중요해요. 요게 지금 링이 중앙에 기준이 되고 지금 마크라메 줄이 양쪽으로 사자를 먼저 그릴 건데 사자를 먼저 하고 모양을 만드세요. 이렇게 보이시죠? 이렇게 위. 그럼 여기 지금 세로로 내려와 있는 줄을 지금 기준이 되는 링과 지금 줄 사이에 있는 고리 사이로 넣어 주실 거예요. 이렇게 지금 요 사이로 넣어서 빼주시면 됩니다. 그래서 이렇게 양쪽으로 잡아당기시면 수직으로 해서 양쪽으로 잡아당기시면 되고, 그 다음에도 같은 방법으로 계속 할 건데요. 지금 이렇게 살짝 다시 요 줄을 잡아서 사자 모양을 만들어 주세요. 사자 모양을 만들어서 여기 사이, 요 세로줄이 요 사이로 들어 나올 수 있도록 이렇게 당겨서 당겨주시면 됩니다. 또 지금 하신 방법을 같은 방법으로 계속 링이 다 채워질 때까지 하시면 돼요. 지금 사자 모양을 만들어서 이 안으로 동물 안으로 사자, 그리고 사자에서 사자 모양을 넣어주세요. 지금 같은 방법을 다 마무리 하셨나요? 이렇게 매듭이 나와야 되고요. 지금 끝까지 다 하셨으면 지금 남아있는 줄은 본인의 의사에 따라서 좀 더 잘라주셔도 되고, 아니면 여기를 다 잘라서 이렇게 원형으로만 사용하셔도 되거든요. 지금 저 같은 경우는 자르겠습니다. 조금만 자를게요. 이렇게 잘라서 여기 지금 매듭을 한올 다 풀어줄 거예요. 그래서 한올 다 풀어주신 다음에 이렇게 옆에다 놔두시고, 저는 약간 밑으로 해서 지금 있는 꽃 모양 꽃을 여기다 장식을 해줄 건데 글루건으로 붙일 거거든요. 그래서 니퍼로 끝에를 짧게 잘라서 글루건을 이용해서 글루건을 내가 원하는 위치에 붙여주시면 돼요. 꼭 눌러서 붙여주시고, 지금 여러가지 종류를, 꽃 종류를 이용해서 풀도 붙여주시고, 꼭 니퍼로 자르지 않으셔도 되는데 웬만하면 잘라서 하시는 게 가장 좋습니다.
해주시면 돼요. 내가 원하는 위치에다가 물건을 이용해서 붙여주시면 돼요. 이렇게 꾸미기가 끝나시면 지금 얘를 걸어야 하기 때문에 링을 만들 거예요. 지금 줄을 위에 마크로 리스에다가 맨 위에 걸어주세요. 이렇게 걸고 원목 볼을 나눠준 걸 여기다가 맨 위에는 매듭을 한번 지어주세요.